দেখবানি, এই রে, ওই যে আমি খুঁজলাম, এই বাড়িটা টার্গেট করা যায়। Please come in. Is going. Yes, going. এই, খাড়াও। বাড়িত আছইন নি? ও মন্তাজ আলী সাব। ওইরাম বাড়িত কেউ আছইন নি? আমি বা বাড়ি গিয়া দেখো। হ্যাঁ? হ্যাঁ, কটাই ভাই। লগে তাইনকে চিনলাম না। তাইন, তাইন অইলা গি, তাইন is mister Matai, to is London. কিতা, কিতা? ও কটাই ভাই, তুমি কিতা কইরায়? ইংলিশে কইলাম বা, তাইন অইলা মিস্টার মতই, থাকইন লন্ডন। হ্যাঁ? বাহ, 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 কি চমৎকার ইংলিশ, ও কটাই ভাই, তুমি ইংলিশ শিখলায় কিলা বা? ও আচ্ছা, ইটা অইলো গি আমার লন্ডনি সাবর গুণ। ও, বুঝছি, বুঝছি, সঙ্গ দোষে লুয়াও জলো ভাসে। তে আর এক কাম করুক্কা, ইনো খাড়া অওয়ার দরকার নাই, ঘরো বইয়া চা খাইয়া খাইয়া মাতমু নে। No, never. Please talking to উঠান। জি, জি, টকিং টু উঠান। ও, বুঝছি, বুঝছি। ঘরো বইয়া চা খাইতা না, উঠানো টক যাইতো কুন্তা খাইতা। ঘরো সইলতার আচার আছে খাইবা নে, এর বাদে বড়ইও, চটিও দিছে আমার বউয়ে আমর। না বা, টক মিষ্টি ঝাল কুন্তার কথা কইরা না। কইরা তাইন যেতা মাতবা, উঠানো খাড়াইয়াউ মাতবা। ও হো, তে আর মাতো কটাই ভাই, গরিবর বাড়ি লন্ডনিরে লইয়া কিতার লাগি আইছো? আমার কারণ অইলো গি, তুমি যে জমিন বেচতায় নানি, তাইন অইলা কাস্টমার, লন্ডনি কাস্টমার, বুঝছো নি? ও, বড় বালা কাস্টমার, তানরে আমার খুব পছন্দ অইছে। জমি কতখান বেচতায়? আর দাম কত? কও, জলদি কও। ও, জমি আমার 10 ডিসিমেল, 1 ডিসিমেলর দাম 4 লাখ টেকা করি পড়ে। হ্যাঁ? এরে, ইতা 6 লাখ টেকা পাইতে অইতো না রে বা, 5 লাখ টেকা করি ডিসিমেল, আর টেকা ক্যাশ। জি, 5 লাখ ডিসিমেল। আহা, বুঝলাম, থুড়া কম অই গেছে নানি? তো 5 লাখ টেকা করি পাইবা, 5.5 লাখ করি পাইবা, যাও। আর মাতিও না। না মানে? স্টপ, খাড়াও। আহা, অখন বায়না দেওয়া লাগতো নায়। আগে আপনার উকিল আনিয়া লেখালেখি করার পরে এর পরে আপনে পয়সা দিবা নে। পয়সা লাগে কিছু নাই। ওই, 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 একটা বায়নাপত্র করিয়া নানি আমারে টেকা দিবায়। আপনার আর টেকার লাগি আমি আর দিতাম নায়। ওকে, ওকে, deal final, mister Montaj আলী। একেবারে ফাইনাল। তে এক কাম করউক্কা, কটাই ভাই, তানরে লইয়া চলইন ঘরো, চাইরটা ভাত খাইয়া যাইবা। Not eating, not sitting, come, come, নাই। বাবুর্চি নো গুড, পুটুর পাটুর রাইস। কিতা, কিতা? ও কটাই ভাই, ফুটুর ফুটুর কিতা কইলা? আমি তো কুন্তাউ বুঝলাম না। Not eating, not sitting, come, come, night, বুঝছো নি? ইখানর অর্থ অইলো গি তাইন বইতাও না, খাইতাও না, রাইত অইযার বাড়িত যাইতা, নায় নি? বুঝলাম, কিন্তু আরোকটা কথা কিতা কইলা লন্ডনি সাবে, ফুটুর ফাটুর রাইস, ইটার অর্থ তো আর বুঝলাম না। ও, বুঝছি, বাবুর্চি নো গুড নানি, ফুটুর ফাটুর রাইস। ইখানর অর্থ অইলো গিয়া, বাবুর্চি বালা নায়, বুঝছো নি? তাইন ইতা খাইতা নায়। আরে, পানির মতো সুজা ইংলিশ, ও কটাই ভাই। অইলে ইতা হিকলায় কিলা বা? কইলাম নু বা, তার লগে থাকি থাকি বউততা হিকছি, বুঝছো নি? তার অখন যাইগি, মাতিয়া লাভ নাই, বুঝছো নি? কালকে একবার আইমু নে। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ইয়াল্লা, ইয়াল্লা, কিতা অইবো আল্লাহ পাকে জানো। মানুষ বাক্কা সুন্দর আছে। বাটপারি তো কুন্তা করতো না, এ রে। জাহানারা ভাই, দেখলায় নি একটা জিনিস চিন্তা? কিতা? ইলান দামান কিন্তু মিলতো না। লন্ডনি দামান, বুঝছেন? কিন্তু তোমার ফুড়িয়ে তো বুঝের না। আল্লাহ মাবুদ, তুমি চিন্তা করিও না, বুঝবো, বুঝবো, ভালা করি বুঝবো। না আছে বুঝলে তাবিজ করি লইবো। হায় রে হায়। আব্বা, আম্মা, কিতা অইছে? কিতা অইছে জানো না নি? ও বেটি পপি, তোমারে বাবায় কতদিন উঠিয়া কইছি, বুঝছো নি? তুমি বাড়ির বারা যাইতা না, হ্যাঁ? অখন একটা বিয়ার মাত আইছে, লন্ডনি দামান, হ্যাঁ? তুমি তারপরে বাড়ির বারা যাও। আমার লন্ডনি দামান আমার ইতা ভালা লাগে না রে বা। আমার বিয়ার চিন্তা তোমাদের করা লাগতো না। এ পপি, ওতা মাতলে অইবো নি? তে কিতা কইতাম? কইলাম না আমার বিয়া লইয়া তুমি চিন্তা করতা না। কুনানোর কুন লন্ডনি দামান আইছে না, তাইন পাগল অই গেছে। এই ফুড়ি, এই, আইছে আইছে কইস না। ক আইছইন, কটাই ভাই বিয়ার মাত লইয়া আইছইন। হে রে, ফুড়িরে বুঝাও, বুঝাও, এখনো সময় আছে, বুঝছো নি? ইতা সবর কপালো লন্ডনি দামান অকল আইন না। হয়তো আমি না অইলে আমার বাপ দাদা কেউ মরার আগে কুন বালাই করিয়া গেছলা কয়বরো। ওতার লাগি লন্ডনি দামান আমার বাড়ি মুখে আইয়া উঠিছইন, ফুড়ি নিতা করি। লন্ডনি, লন্ডনি, এমন কিতা লন্ডনি? লন্ডনি বিয়া না করলে কিতা অয়? হায় রে হায়, লন্ডনির মর্ম তুই কিতা বুঝবে গো, পপি গো, ও বেটিও। এই মুহূর্তে যদি আমারে কুনু লন্ডনি আইয়া কইতো যে আমারে বিয়া করতো, আমি নিজে তার লগ ধরিলাম অনে, ঘুমটা গামটা দিয়া হে লইয়া আমারে না গেলে আমি নিজে তার কান্দো অইয়া গেলাম। আল্লাহ, তুমি ইতা কিতা মাতো? হায় রে হায়, একটা কথার বার্তা দিয়া বুঝাইলাম। আমারও একটা কথা হুনিয়া রাখো। আমি লন্ডনিরে বিয়া করতাম পারতাম না, আমি একজনরে চয়েস করি। জাহানারা বানু, জুফরানির আগে সারা ডাইল ফালাই দিল তুমার ফুড়িয়ে রে। জিকাও তুমার ফুড়িরে কারে চয়েস করে। এই বেটাই, তুই কারে চয়েস করস? মানে, আমি আফজলরে চয়েস করি। হায় রে হায়, দেখলায় তুমার ফুড়িয়ে কিতা কইলি? আর দুনিয়াত কুনু ফুয়া পাইছে না, গিয়া চয়েস করছে কারে? ও সফরর ফুয়া রে, হুন। ওগুরে লাত মারিয়া ওগুর মুখো বিদায় করি যায়, বুঝছস নি? লন্ডন যাইবে বেটি বিমান চলিয়া, বুঝরে না কুন্তা? হাছা কথা, তোর বাপর কথা খিয়াল কর তুই। খিয়াল করি হুন, বাচ্চা লন্ডন গেলে কি খালি পয়সা কামাইবে বেটি? আমি পয়সা দি কিতা করতাম? একটা নারীর সবচেয়ে বড় সুখ অইলো তার স্বামী বালা থাকলে, তার সংসার বালা থাকলে, আর কিছু লাগে নি? এরে জাহানারা, দেখলায় নি তুমার ফুড়িয়ে বাংলা ছায়াছবির শাবানার ডায়লগ দের বাচ্চা, নাতি নষ্ট অইলে কিতা করবো বাতে, ওগুরে বুঝাও গো তো। আল্লাহ মাবুদ, কইরাম তো, আমি মাতরাম না নি। ওই লাগাই দেও, দুইজনে মাই লাগাই দেও। আমার সুজা কথা, আমি কুনু লন্ডনির গেছে বিয়া অইতাম নায়। নাই, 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 জাহানারা গো, ফুড়িয়ে ডাকাতি করিলো, বুঝছো নি? ফুড়িয়ে মন দিলাইছে ফরফরির বাচ্চা আফজলরে। জাহানারা, এক কাম করো, তুমি আমারে সাজাও, আমারে সাজাইয়া লন্ডনির কাছে বিয়া দেও, আমার লন্ডনর দরকার আছে। ইতা কি জাত মা? এক কাম করো, তুমি বও বিয়া। ওই দেখো, ওই দেখো, এ পাপ্পি, এ বেটি, দেখছো, ফুড়ি গেছে কি মুখ রাখতে কি? আল্লাহ, ও বাদি, ও বাদি যায়, কলকু গেছে, ও আমার বাড়ির উপরে দি লন্ডন, বুঝছো নি? আমি গেলাম লন্ডন। তুমি তা ফুড়ির লগে কিতা মাত লাগাইছো, কও চাই? বা যাও, তুমার মুখ কান্তা লইয়া যাও। যাই না। যাও, হায় রে হায়, বিয়ার আগে হয়তো লন্ডনি কইনা পাইলাম না, তুমি বিয়া দিলে বিয়া। দেখো চাইন বা সোনা, বাতে সাইব গেল কই, একটু বাদে কটাই ভাই আইবা লন্ডনিরে লইয়া, চা নাস্তা তো খাবানি লাগবো। এই দেখো, এই দেখো। কিতা অইছে গো? কুনু সমস্যা নি? সমস্যা কিতা? লন্ডনিরে লইয়া আইবা, চা নাস্তা কে খাবাইতো, কই গেলায়? মন্তাজ আলী, কিতা কররায় ভাই? বালা আছো নি? বালা আছি, অইলে কটাই ভাই লন্ডনি সাব কইতে? হুনো, লন্ডনি সাবরে তুমি পরে পাইবায়। আগে তুমার লগে আমার যে কমিশনর কাজটা আছে, ওগুলো করিলাই। কি? কমিশন কিতা? ও কটাই ভাই? আহা, ভাবি, ইতা তুমার রেঞ্জ বুঝরা, বুঝছো নি? তুমি বুঝতায় না, হেদিন যদি তুমি থাকতায়, তে তুমিও বুঝলায় অনে। এরে, হেদিন বাড়িত কে আইছলা? কুন কমিশনার আইছলা? কমিশনার নায় গো সোনা, কইরাম না নি এক লন্ডনি সাব আইছলা, তান লগে আমার জমিন কিনা। ও আচ্ছা, তে কটাই ভাইয়ে কিতা কইন কমিশনার? ও হুনো চাই, কমিশনার নায় ভাবি, আমি তুমার তান জমিন বেচিয়া দিলাম, জমিনর কমিশন দিতায়। হ্যাঁ, ইতার লাগি তুমি কুনু চিন্তা করিও না কটাই ভাই, বুঝছো নি? কইলাম তো 1 লাখ টেকা 5000 করি দিমু, যেলা আস্তা আল্লার দুনিয়ায় চলে। এরে হুনো ভাই, 4-5 হাজারে অইতো নায়। এরে, 4 লাখ টেকার ডিসিমেলর জাগা আমি 5.5 লাখে বেচিয়া দিলাম। আর তুমি আমারে কইরায় 4-5 হাজার, ইতা অইতো নায়। বেচাইয়া দিলাম মানে, এখনো তো বিকছে না আমার জমি। আরে ভাই, বিকছে না মারাইও না, বুঝছো নি? ইতা সলিড পার্টি, মনো করো বিকি গেছে। কত টেকা বেচিরায় কটাই ভাই? দূর রে গো ভাবি, তুমার ডান্ডি গিয়ে কিতা কইছে জানো নি? 4 লাখ টেকা ডিসিমেল কইছে। অউ জাগাত আমি 5.5 লাখে বেচাইয়া দিলাম। কও চাই আমি বালা করছি না? বালা মানে? সোনা সুহাগা। এরে হুনো মন্তাজ ভাই, তুমি আমারে টেকা 4 লাখ দিবায়, বুঝছো নি? এখন 50 হাজার টেকা দেও অ্যাডভান্স। ও হুনো আরো মা, জমিন বেচার আগে কুনু মিডিয়ারে কেউ কমিশন দিলায় নি? আরে ভাই, তুমার যে জাগা, ই জাগার হাটে আমি প্রায় 15 লাখ টেকা বলন লইয়া দিলাম। ই হিসাবে তুমি আমারে কমিশন অ্যাডভান্স দিতায় পারো। হাছা তো, জলদি করি তানে 50 হাজার টেকা দেও, আর 4 লাখ কিতা, 5 লাখ টেকা দিবায় তানে। বাতাসা বানু, তুমি কুনতা বুঝরায় নি? বুঝতাম না কেনে? তানে যদি টেকা 5 লাখ দেও, তার বাদে তো আমরা 10 লাখ টেকা লাভ বলান পাইয়ার। হ্যাঁ, বুঝাও ভাবি, তারে বালা করি বুঝাও, বুঝছো নি? হ্যাঁ, শালা আমার লন্ডনি কাস্টমার আমি হরাই লইমু, অন্য জাগায় জাগা কিনাই লইমু, হ্যাঁ। আহা, রাগ করিও না, টেকা কিবা 50 হাজার দিলাম তুমারে, অইলে লন্ডনি মালিক যে মালিকর লগে লেনদেন আমার কুনদিন কমপ্লিট অইবো? আরে ভাই, তুমি যদি আজকু আমারে 50 হাজার অ্যাডভান্স করিলাও, তে গনিয়া আইজ থাকি 1, 2, 3 দিন, 3 দিনর ভিতরে জানি সব টেকা দেওয়াইয়া তুমার লগে লেনদেন শেষ করাই লিমু, হ্যাঁ। তে আর তুমি দেরি কররায় কিতার লাগি? এরে, অউ যে আরো জাউরি টেকা আছে, অন থাকি তানে টেকা 50 হাজার দিলাও। ওই বা জলদি দেও। এরে, টেকা করো তুই, অত কিপটামি করো না। জলদি আনো গিয়া টেকা যাও। তে ঠিক আছে, করো, আমি টেকা দিরাম। 3 দিন বাদে কিন্তু আমার লেনদেন সমাধান করি। আরে ভাই, জবান জবান, বুঝছো নি? বাতাসা, দলালি জবান মিস হওয়ার কথা। আমি কিচ্ছু বুঝরাম না। আব্বা আম্মা যে জোরাজুরি লাগাইছইন, লন্ডনি লইয়াউ যাইবো। কিওর লন্ডনি? খালি লন্ডনি, লন্ডনি। অগু এক লন্ডনি অইলো নি? কই থাকি কিবা কিগু আইছে, কারণ খালি লন্ডনি, লন্ডনি জফরা। ইখান তো তুমি আর আমি বুঝরাম। ইখান আব্বা আম্মায় বুঝরা নি, আর গাঁওর মাইনষে বুঝরা নি? তে তো তারারে বুঝাইতায়, ই দায়িত্ব তো তুমার। অয়, অয়, সারা দায়িত্ব তো আমার। আমার টেকা লাগছে, তুমার কুনু দায়িত্ব নাই। ইয়ে, তে আমি কিতা করতাম কও? আমার মা বাপে তো আমারে লন্ডনির গেছে বিয়া দিলাইরা না। ও, তুমারে বিয়া দিরা না নি? তে এক কাম করো, বিয়া করো, লন্ডনি কইনা দেখিয়া বিয়া করো। এই, এই, তুই না কিতা লাগি গো? তুই কিতা লাগি বানাইছস? আরে বেটা, তোর লগে যাওয়ার ফিরে দেখা সাক্ষাৎ করতে না। তার হুনস না নি তুই? এই বেটা, তোর কিতা হায়া শরম নাই নি? তোর শরীলো কিতা গন্ডারর চামড়া নি? তুই কার লগে দেখা করত বুঝস নি কুনতা? ইয়া, মানে, সরি চাচি, আর আমি তো আর বাদ কিচ্ছু কররাম না। আর আপনে কইরা কার লগে দেখা করাত আই, আমি তো আর কেউর লগে দেখা করাত না, আপনার মেয়ের লগেউ আইরাম দেখা করাত। এই বেটা, এই কিতা তনে কিতা মাতস বুঝলি নি কুনতা? ইগু আমার মেয়ে অইলো, ইগু আমার মেয়ে না, ইগু আমার লন্ডনি ফুড়ি। তুই কুনতা বুঝস নি? লন্ডনি বেটা আইছে আমার ফুড়িরে বিয়া করতো করি। আর তোর মতো ছেছড়া বেছড়ার গেছে মনে করস নি দিলাইমু আমার ফুড়ির বিয়া? ছি, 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 আম্মা, তুমি তো কার লগে কিতা মাতো? আর কার লগে মাতরাম? ও ছেছড়া ফুয়াগুর লগে মাতরাম। এই ফুয়া, তোরে নিষেধ দিছি না নি? তোরে নিষেধ দিছি না নি আমার ফুড়ির লগে দেখা করতে না? না করলে করি কিতা অইলা তুমি? আমি আইছি দেখা করবার লাগি কইছি। এক চড় মারমু, চিনস নি মুখে মুখে মাতলে। চাচি, রাগ করিও না রে গো। বুঝরাম তুমার মেজাজ একটু চওড়া। তুমি পপিরে লইয়া বাড়িত যাওগি, পরে তুমার তান লগে আমি মাতমু নে ই বিষয় লইয়া। এই বেটা, এই, তুই ইবার কিতা মাততে রে আমার লগে? কিতা মাততে তুই আমার লগে? তুই জানোস নি কত লন্ডনি বেটাইন আমার ফুড়ির পিছে দি লাইন ধরা? কিওর কিতা, কিওর লন্ডনি? কুন আরো ছেছড়া এগু আইছে, তাই তো লন্ডনি, লন্ডনি কইয়া পাগল অই গেছে। এই ফুড়ি, এই, তুই আমারে লন্ডনি চিনাত যাইস না। আমার হাবি গুষ্টি লন্ডন। তুই কিতা বুঝবে? ইগু অইছে খাঁটি লন্ডনি। আমি ফুয়ারে দেখিয়াউ চিনতাম পারছি। তুমি ওগুর চেহারা দেখিয়া কইরায় নি খাঁটি লন্ডনি? আমার তো এগুর চেহারা দেখিয়া মনে অইছে এগু বাঙ্গারি। কুনানো জেলো আছিল আর বারইয়া আইছে। অয়, অয়, খাঁটি কথা। আরো পাইছে কটাই বাটপারে গেলাগাল। চাচি, ইগু লন্ডনির জাতউ নায় গো। এই ফুয়াই, মুখখান বন্ধ করিলাছ নি। আর মাতিস না কুনতা। এই ফুড়ি, এই তুই আমার লগে। ও আম্মা, উবাও গো, আম্মা। ইয়া মাবুদ, কুন পাগলর পাল্লাত পড়লাম? বুঝলাম না, মনাই মিয়া আয় না কেনে? আইবো রে ভাই, আইবো, আইবো। সময় দেও। ও দেখিয়া রে, ও দোকান, ও দোকান, পাগল না, পাগল না। ইয়া আল্লাহ, ইয়া আল্লাহ, বালা নি? জি, জি। বাঁচিয়া থাক রে বাবা, আল্লায় তুমার হায়াত দেউক। অত দেরি কেনে মিয়া? লন্ডনি দামান বুঝছো নি, রাস্তাত অত সময় খাড়া করা যায় নি। অইন্য কুনু গেনে বুকিং দিলাইলো নে অত বইলে। ইয়ে, তুরা ঝামেলার মাঝে পড়ি গেছলাম, অতার লাগি তুরা লেট অই গেছে। আচ্ছা, উঠো, উঠো। এরে, ফুড়ির পাসপোর্ট বানাইছো নি? সময় একবারে কম। বানাইছি না এখনো, ও বা কটাই ভাই। তবে লেট করতাম না, বানাইলিমু নগদ। এরে, বেশি দেরি করিও না, বুঝছো নি? শেষ কালো দেখবা কিগে ধরিয়া লইয়া যাইবোগি। এক তো লন্ডনি, আর এক তো মাইকেল জ্যাকসনর লাখান তান চেহারা, বুঝছো নি? কটাই ভাই, ইতা সব আমার ফুড়ির ভাগ্য, আর তুমি কটাই ভাইর দয়া। সবটা ঠিক আছে, বুঝছি, কিন্তু লন্ডনি সামান্য টাইম কম। Yes, yes, time short, money talking ঝটপট। জি, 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 জি। দামান বেটাও কিতা কইলায় বা? আমি কইয়ার হুনে রে, লন্ডনি অখান কইতা চাইরা সময় কম, জলদি জলদি টেকার ব্যবস্থা কর। টেকার চিন্তা ইখান করইন কেনে রে? 5 লাখ লেট, টেকার ইখান কেনে চিন্তা করইন রে? 5 লাখ তো রেডি আছে, মাত্র 5 লাখ টেকা মিলাইতে 5-7 দিন সময় লাগবো। তে কাম করো, আপাতত টেকা দেও 5 লাখ, আর বাকি 5 লাখ পরে দিবা। আয় রে বা কটাই ভাই, টেকা দিলাইমু বা, টেকা আমার গেছে রাখতাম নায়, কিন্তু একটা জিনিস বুঝলাম না। কিতা, কিতা? কুন বিষয়টা বুঝলায় না মনে হয়, একটু কও চাই। না বা কটাই ভাই, ও কইরাম কি, লন্ডন তো দামান বেটার কোটি কোটি টেকার ব্যবসা বাণিজ্য আছে। ই আমি গরিবর 10 লাখ টেকা নিয়া কিতাও করতাম চাই। ও, ও 10 লাখ, ই 10 লাখ তো জামানত। কারণ লন্ডন গিয়া যদি বাদে তোর ফুড়ি ভাগি যায়, তে তো লন্ডনি সাবরে গিয়া বিপদো ফালাইবো, বুঝছো নি? এর লাগি 10 লাখ টেকা জামানত লইলাম। ওই, ওই, তাছাড়া টেকা তো আমি নিতাম নায়। লন্ডন যাওয়ার পরে, বিয়া অওয়ার পরে 10 লাখ টেকা আবার দিলাইমু। ওই বিষয়টা অলা, কিন্তু তাছাড়া আমি তো আছি মনাই মিয়া। বুঝলাম তো কটাই ভাই, তবে আমি চিন্তা কররাম অউ কথাউ, আমার ফুড়ি তাইন লন্ডন নিয়া কেনে বিয়া করতা, দেশো বিয়া করি লইয়া যাইন না কেনে? আরে মনাই রে, তুই আড়ুয়া রইলে, বুড়বক রইলে রে। লন্ডন বাংলা বিয়া নায় নি, গ্রহণযোগ্য নায়। ইংলিশ বিয়া করলে তো লাল পাসপোর্ট পাইবা। কিন্তু আমার ফুড়িয়ে নি কয় অন্য। রাখো রে বা তুমার ফুড়ির কথা। ইগু অইলো ছোট মানুষ, বুঝছো নি? ইগু অতটা বুঝে নি। তুমি বুঝার চেষ্টা করো। আমি যা বুঝার বুঝিলাইছি রে হুনো। কাইল তুমি তাইন সকালকে আমার গেছ থাকি টেকা 5 লাখ নিও। আমি আরো এক্সট্রা 5000 টেকা দিমুনে। অগুইন নি। এক্সট্রা 5000 শুনেছি। কটাই ভাই, কইরাম দামান বেটার সালামি দিতাম না নি? ও না, না, দিতা, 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 যাও, রুশে যাও। আচ্ছা, রুশে যাও। তে যাইরাম গিয়া ওই, নি? পয়সা লইয়া যাও। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরে, যেহেতু ইখানো একটা কাম অই গেছে, তে হউ কামটা আটাইলে যাইও। লউক্কা, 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 লউক্কা। বাহ, কটাই মিয়া, ব্যবসা তো খারাপ অর না, নিজরে একটু চেঞ্জ করো কাপড় চোপড়। চেঞ্জর দরকার নাই, আমি যেলা আছি অলাউ চলি, আল্লায় অলাউ আমারে চালাউক্কা, বুঝছইন নি? আউক্কা, একবার। ওবা না, উবা দুইজন। এই, উবাইতাম, কিতা রে আফজল? ফটো খাড়া করলে কিতা লাগে, ক চাই? সমস্যা আমার নায়, চাচা। আপনার সমস্যা কিতা? আর তাইন কে, অউ জবাবটা দেউক্কা আগে। এই, আস্তে মাত বেটা। তানরে কিতা তুই চিনস না নি? তাইন অইলা লন্ডনর একজন শিল্পপতি। সারা দুনিয়ার মানষে চিনলে আমার কিচ্ছু যায় আসে না। আমি তো তানরে চিনি না, আমার চিনার দরকারও নাই। এরে হুন রে বাবা, তান নানি বাসা বাড়ি অইলো শহরর ভিতরে, টাউনো, বুঝছত নি? আর আমি তান বিশ্বস্ত মানুষ, এর লাগি তাইন আমার লগে থাকইন। হুনো চাচা, জানি না তাইন কে, তানরে গাঁও থাকি লইয়া যাও গিয়া, নাইলে খুব অসুবিধা অইবো। Stop! Idiot nonsense! Bloody bastard! চুপ! চুপ থাকুন। না মানে কইরাম, মাথা ঠান্ডা করিয়া হুনো, বুঝছো নি? তুমার লাভর কিছু কথা আছে। হ্যাঁ? আমার আবার লাভ কিতা? হুনো চাচা, আমার লগে কিন্তু বাটপারি চলতো নায়। দূর বেটা, মাতিস না। লন্ডন যাইতে নি অখান ক। লন্ডন গেলে পপিও পাইবে, লন্ডনও পাইবে, বুঝছস নি? এক তিলে দুই পাখি শিকার। মানে? এই বেটা, এই, তুই যেন অত ফালাফালি কররে, আমি কিতা তোর পপিরে বিয়া করিলিমু নি মনে করস তুই? লন্ডন হিসাবে খালি তাইরে লন্ডন নিরাবে, আর কুনতা নাই বে। আর আমি নু হুনলাম তাইরে লন্ডন নিয়া বিয়া করতা। আমার কিতা মাথা খারাপ অইগেছে নে? আমার মাত কথা final, London royal ফ্যামিলিত বিয়া করতাম, জানোস? তে আর আপনে তাইরে বিয়া করতা কইলা কেনে? এই বেটা, হকল মাত বুঝা যাইস না। 3 মাস বাদে পপিরে তুই বিয়া করতে নি ক। 3 মাস পরে পপি তো থাকবো লন্ডন। আমি তাইরে পাইমু কিলা আর বিয়া করমু কিলা? সমস্যা নাই তো, তুইও লন্ডন যাইবে, টেকা 10 লাখ রেডি কর। লন্ডন গিয়া নানি তাইরে অনো বিয়া করবে। কিন্তু আর কিন্তু কইস না। আরে রে হুন, তুই যে লন্ডন যাইরে, ইখান পপিরে আর কেউরে কইস না। কেনে, কেনে? তারা জানলে সমস্যা কিতা? ইনো কুনু রহস্য আছে নি? আছে নি মানে কিতা কস? এই বেটা, ওটা অইলো গিয়া এই লন্ডনের মেইন রহস্য, বুঝছস? অউ রহস্যটা জানে না, গতিকে তো মানুষ টেকা পয়সা দিয়া লন্ডন যাইতে পারে না বেটা। সবটাউ বুঝলাম, কিন্তু আমি 10 লাখ টেকা পাইতাম কই? আমার বাপে তো 2 কিয়ার জমি ছাড়া আর কুনতাউ রাখিয়া গেছইন না। ওই তো এই রে মেইন জাগা, তো 2 কিয়ার জমিন বেচো, লন্ডন গেলে শো শো কিয়ার কিনতে পারবায়। কিন্তু ই 2 কিয়ার বেচলে তো 10 লাখ পাইতাম না, বড় জোরে গ্রামর জমি তো 6 লাখ টেকা পাইমু। সমস্যা নাই, সমস্যা নাই, বাকি যে 4 লাখ টেকা আমি দিমু, কিন্তু শর্ত একটা। কইন আপনার শর্ত কিতা? লন্ডন যাওয়ার পরে তুই আমার অফিসো চাকরি করা লাগবো কিন্তু। তোর রক্তটা জানি লন্ডনি সাবর বড় পছন্দ অইছে। বেচ, বেচ, জলদি বেচ। আচ্ছা, ঠিক আছে, আমি যত জলদি পারি জমিন বেচিয়া টেকার ব্যবস্থা কররাম। আচ্ছা, আচ্ছা, যা, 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 সকাল যা। এই, একদম। আম্মা, ছাড়ো তো। ও আম্মা, ছাড়ো না। আচ্ছা। ইটা তো ভাবি, ফুড়িরে কানে কইলে দিরা। অনু বা গো বইন, হুনো আমার কথা, আমার দুঃখখান কেউ বুঝে না। দুঃখটা কিতা গো বইন? আর কইস না গো বইন, মানুষ লন্ডন, লন্ডন তুমি কওয়া লাগতো নায়, আমি কইরাম। ও চাচি, লন্ডন লন্ডন কইয়া নানি মানুষ পাগল। লন্ডনে তো মানষে ধরা দেয় না, কিন্তু লন্ডনে আইয়া আমারে খুঁজে, কিন্তু আমি তো বুঝি না। ও ভাবি, কিতা তুমরা লন্ডন লন্ডন করো? তুমরা কিতা পাগল অই গেছো না কিতা? আমি কিচ্ছু বুঝছি না, ঘটনা কিতা? আর কিতা অইতো গো বইন, লন্ডনি নশাত অইয়া আমারও ফুড়িওগে ছেছরা আফজলর লগ ধরছে। ও আচ্ছা, ও বুঝছি, এই বেটি বুকা কুনানোর, তুই ফালা আফজলর উপরে, ফালাইয়া তুই লন্ডনির লগ ধর। ও হুনছস নি গো আড়ুয়ার ফুড়ি, হুনছস নি তোর চাচি কিতা কইছইন? খালি তো মনো করস আমি আর তোর বাপে খালি মাতি লন্ডনির কথা। অইছে, আচ্ছা দুনিয়া কইলেও আমার কাম অইতো নায়। আমি যারে বালা পাই, তারেউ বালা পাই। খবরদার গো মা, ই কথা তোর মুখো আনিস না। আমরার বালা যদি ইলা লন্ডনি এগু পাইতাম, তে মনো কর তার পাও জাম দিলাইলাম অনে। বুঝাও, ওগু তারে বুঝাও গো বইন। তাইর টেনশনে আমার রাইতে দিনে একবারটা ঘুম নাই, তাইর বাপরও ঘুম নাই। রাইত ঘুম অয় না, তে কুনু সমস্যা নাই, দিনো ঘুমাইবায়। ও হুনছো নি, হুনছো নি, ফুড়ি কিলা হিটলারি করে। এই ফুড়ি, ইতা মাত মাতিস না গো মাই, বুঝছস নি? সিরিয়াস হ, সিরিয়াস হ। তুমি সিরিয়াস হ, আর আমার আম্মারে কও সিরিয়াস অইতা। সিরিয়াস অইলাম অনে তো বেটি, যদি তোর লাখান আমার বয়স থাকতো, তে দেখলে অনে কিতা করি ছাড়ছি। ভাবি, তুমি জানো না আমি কিতা করলাম অনে? আমি অইলে গলাত ছয়টা তাবিজ লাগাইলাম অনে, আতো ছয়টা তাবিজ লাগাইলাম অনে, পাও ছয়টা তাবিজ লাগাইলাম অনে। তেবু বেটারে রাজি করে ছাড়লাম অনে, ই ফুড়িয়ে তো ইখান বুঝেরউ না। তে এক কাম করি, আমি এক কবিরাজ লই আই, তুমি নানি ছয়টা ছয়টা করি তাবিজ লাগাইবায়। ও হুনছো নি, ও হুনছো নি কিতা কইলো? এই ফুড়ি, এই পাপি, এই বা, এই পাপি। এই ফুড়ির মাথাত কুন্তাও নাই। আমার যদি ইলা এগু ফুড়ি থাকতো, দেখলে না আমি রাজি অইয়া কিতা করলাম। বেশি দেরি অই যায় তুমার, ওটা হাম লইলে। চল। বললা আতর তলে হলে, লেট করালে ঠিক না। চল। মনাই মিয়া, চল নিকট। ও মনাই মিয়া। হ্যাঁ? এই, ইয়া আল্লাহ, কটাই ভাই। আসসালামু আলাইকুম, আব্বা। ওয়ালাইকুম সালাম, দামান বাবা, যাইও, ঘরো আইও। না, না, ঘরো দি যাইতাম না, আমার ইমার্জেন্সি কাম আছে, আমরা যাইতাম কি গো? একটা মাত আছে, মাতিয়া যাই। ও আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। টেকা নেওয়ার লাগি আইছইন, এ রে। টেকা তো 5 লাখ দিলাইছি, আর বাকি 5 লাখ তো 3 দিনর ভিতরে দিলাইমু। হুনউক্কা, আমরা টেকা নেওয়ার লাগি আইছি না, অন্য এক কামে আইছি। হ্যাঁ, দিলে বা, এমলা, টেকা নেওয়ার লাগি আইছি। আচ্ছা, হুনউক্কা। কিতা বা কটাই ভাই? এ রে, কুনু সমস্যা নাই। টেকা নেওয়ার লাগি আইছো না অন্য কুনু কামর লাগি আইছো? না, আমরা তো চাইছলাম যে লন্ডনি সাবরে দিয়া খালি আপনার পপিরে আমরা লন্ডন নিতাম, কিন্তু আমরা সিদ্ধান্ত পাল্টাইছি। হ্যাঁ? মানে? ও কটাই ভাই, কিতা কইতা চাইরায়? কুনু ভুল উল করিলছি নি? কওছাইন খুলাসা করিয়া বাইরে। না, না, কুনু ভুল করছো না, দামান বেটায় অখানউ কইরা। কইরা যে খালি কইনা লইয়া যাইতা নায়, যাইতা হউর আর হরিরে লইয়া, বুঝছো নি? অর্থাৎ তুমারে আর তুমার বউ লইয়া একবারে সবরে লইয়া যাইতা কি চাইরা। হ্যাঁ? তে তো আরো ভালা অইলো, এ রে। মাতো না কেনে, এই ঘুমটা দিয়া মুখ ঢাকিলায় কেনে? আল্লাহ মাবুদ, দামান কুটুর, দামান দেখলে কলা গাছে উন্দুর অইয়া থাকে, আমার শরম করে। ও আচ্ছা, আচ্ছা, আচ্ছা। ও কটাই ভাই, কইতাম চাইরাম আমরা সপরিবারে যদি লন্ডন যাইগি, তাইলে আর কত দেওয়া লাগবো? আর অত টেকা পাইতামও কই বা শুনা? তুমিতাইন দুইজন ফ্রি, তুমাতাইন দুইজনর সব খরচ আমি দিমু, কিন্তু হ্যাঁ? কিন্তু কিতা বাবাজি? কিন্তু তুমার ফুরির টেকা তাইন দিলে অইতো নায়, ইলা এমবেসিয়ে মানে না। হায় রে হায়, এ রে হুনউক্কা, ফুরির টেকার লাগি চিন্তা করবা না আপনারা, বুঝছইন নি? মাত্র 3টা দিন আমারে সময় দিন, কিতা কও জাহানারা বানু? যাও, আমারে মাতাইও না, আমার যে শরম করে। হায় রে হায়, এ রে জাহানারা, হুনো, দামান অইলা গি ফুয়ার সমান, বুঝছো নি? দামান বেটারে শরমাইলে অইবো নি? যাও ঘরো যাও, গিয়া আমার দামান্দর লাগি লেবুর শরবত বানাও, যাও। না রে বা মনাই মিয়া, ইলা আমরা ঘরো যাইতাম নায়, বুঝছো নি? তুমার ঘরো জুয়ান ফুড়ি, বুঝছো নি? লন্ডনি সাব একটা শরমিন্দা মানুষ, তান শরম পাইবা। জি, জি, জি। লন্ডন বিয়ার আগে কইন্যার মুখ দেখা নিষেধ। ও আচ্ছা, বুঝছি। এ রে কটাই ভাই, ফুড়ি আমার ঘরো নাই, বুঝছো নি? ফুড়ি গেছইন পাসপোর্ট আনাত, পাসপোর্ট অফিসো। আইও ঘরো, আইও। আচ্ছা, তে যাইতাম পারি। আইও, আইও। কারণ দামান শরমিন্দা, বুঝছো? দেখো চাইন বা শুনা, ই বান্দি পাতার কইন্যা ইগু যায় কই দেখছইন, সময় কই যার এবলা, আমি একবার বারইয়া যাইতাম বা শুনা, হ্যাঁ? কইবে, তাই কুনুবায় গেলে আত্তি অই যায়, আত্তি অই যায়, বাড়িত আমার নামগন্ধ নাই, দেখো চাইন এবলা কইছি একবার বারইয়া যাইতাম। হই যা, হই যা, হই যা, হই যা। কিতা অইছে? অত ফেরফেরে কররা কিতার লাগিয়া? দিতাম নি তাস করি একটা, আমি একবার বারইয়া যাইতাম, বুঝলে না নি, লন্ডনির লগে দেখা করতাম। লন্ডনির পিছে দৌড়াইরা কেনে? আমরার জাগা আছে, যার কাছে খুশি তার কাছে বেচমু। রাখ তোর জাগা, রাখ তোর জমি, রাখ তোর যেসার গেছে বেচতে। অখন আমি আরো স্বপ্ন দেখরাম তোরে লইয়া না নি, অউ অল্প কিছুদিনর মধ্যে ডাইরেক্ট লন্ডন যাইমুগি তোরে লইয়া, উদাসী হইয়া হানিমুনে যাইমু, ওগো বাতেশা। বন্ধ করো তুমার পাগলামি। মাইনষে দেখলে কিতা কইবো? বুড়া বয়সো বিমরতি ধরছো। কিতা কইতায় অখান কও। ঘটনা অইছে জমিন উমিন বেচিয়া আর অন্য কামো লাগাইতাম নায়, বুঝছো নি? অখন ডাইরেক্ট তুমারে লইয়া না নি এক ফ্লাইটো লন্ডন যাইমুগি। আমার লন্ডনি সাবর লগে কথা অই গেছে, ডাইরেক্ট কমিটমেন্ট। ই কিতা কও? হাছা কইরায় নি তুমি? আমার স্বপ্নর লন্ডন, আমি একদিন স্বপ্নে দেখছি আমি লন্ডন গেছি। ইয়া আল্লাহ, আমার আশা পূরণ অই গেছে গো। ও বাতেশা, তুমি অখন খুশি নি? আমি যে অখন তুমারও ব্যবস্থা করিলিছি, এক লগে যাইমু। অতদিন তো আমারে একলা যাইতে দিছত না, সন্দেহ করি। অখন এক লগে এক ফ্লাইটে দুইজন। হাছা কইরায় নি, অতদিন বাদে বুঝলাম তুমি আমার জামাইর মতো জামাই রে। মনো করি একটু ভালা মতো খাওয়া দাওয়া করি, একটু বাড়াইও আমার লাগা। চাকালাকা বুম বুম, লন্ডন যাইমু আমরা জামাই বউ। এরে হুনো, তুমি জলদি করি অখন যাও গিয়া shirt, pant, sweet, coat, টাই অতা বানাও। তুমি তো আর লন্ডন গিয়া পাঞ্জাবি আর লুঙ্গি পিনতে পারতায় নায়। আমরার তো একটা প্রেস্টিজ আছে। ইতা আর কওয়া লাগে নি, ইতা এর আগে আমার ভিতরে আজাইলিছি, বুঝছো নি? আমি নিয়া ডাইরেক্ট টেইলার, সুরঞ্জন টেইলারর গেছে গিয়া স্যুট কোট দিমু বানানি, বুঝছো নি? এর বাদে চশমাও লাগাইমু বাতেশা। কিতা মনো করো, একবার কল্পনার চোখে চাইয়া দেখো, মন্তেজ আলীরে সুন্দর লাগবো নি, ডাইরেক্ট লন্ডন ওয়ারফার। এ হুনো, দেখিও, কিপটামি আবার করিও না। তুমি তো আবার যে কিপটা, লাল, নীল, হলুদ, সাদা, যেকটা পছন্দ লাগে তুমার, অকটা বানাইবায়, অকটা কিনবায়। বাতেশা বানু, আমারে অত খেত মনো করিও না, আমি হারছি, বুঝছো নি, ইন্টারনেট থাকি ডিজাইন কালার হকলতা চয়েস করিয়া। ইয়া আল্লাহ, লন্ডন যাইতাম, আমার খুশির ঠেলায় জানো, মানে মুখে দিয়ে চামাচ দিয়ে পাতলাম। ওরে মাইলে নরি, আরো কলক্কি লাগাইস না, মুখে দিয়া ইচা দি খাওয়াইতে গলাত খাউজাইবার, ইচা খাওয়াইতে ডাক্তরে নু কইলো আমার allergy, chicken fry খাওয়াইবা এখন, আরো দেশি মুরগি, যা ঘরো যা, ঘরো যা, আমি আই, আমি আই, আল্লাহ, আল্লাহ। লন্ডন যাইতাম। কিতা অইলো? চিন্তা করো কিতা? চিন্তা করার কিচ্ছু নাই। লন্ডনিয়ে কইছে তো লন্ডনিয়ে আমারে বিয়া করবো। তাইন হনো নিয়া আমারে বিয়া করবো না, সময় পাইবা নি? এর আগেও তো আমি ভাগমু। না, ঠিক আছে। আর তুমি কিতা লন্ডন যাইরায় না নি? আমি তো যাইরাম, ঠিক আছে। ইখান তো তুমার আমার মাঝে মাত। এ তো মনো করো অখানউ যে তুমার আমার মাঝে মাত অখানউ, ইখান আর কেউ জানের না। আর আমার মামুঘরর ভাইয়ে কইছে, ইনো সবতা রেডি করি রাখবো। তে আর চিন্তা কিতা? আর কেউ জানার তো দরকার না, আমি জানলেও তো অইছে। না, না, বেটাইগুর মুখা চাইয়া, মানে মতই লন্ডনির মুখা চাইয়া, আমার তো সন্দেহ লাগে। তুমারে লইয়া যারগি লন্ডন, আমারেও তো কম টেকা লইয়া যারগি লন্ডন। কিচ্ছু বুঝলাম না। অত টেকা পয়সার মালিক যখন, আইয়া গ্রামো থাকে, শহরো তো থাকতো পারতো বাসা বাড়ি দিয়া। এগু যার যার অভিরুচি, কই থাকবো না থাকবো, ই চিন্তা না করিয়া তুমি আর আমি লন্ডন গিয়া একলগে কিলা অইতাম, অউ চিন্তা করো। না, ইখান তো ঠিক আছে, কিন্তু আমার একটা জিনিসর সন্দেহ লাগে। লন্ডনিয়ে তুমারে লন্ডন নিয়া বিয়া করবো, হে তো চাইলে দেশেও বিয়া করতো পারবো। তুমার কথা তো ঠিক আছে, কিন্তু বেটায় কিতা কইছে জানো নি? লন্ডন বুলে বাংলা বিয়ার কুনু ভ্যালু নাই। বেটায় হনো নিয়া আমারে ইংলিশ বিয়া করতো। ভালা অইলো, আমরার সুবিধা অইলো। আমি হনো যাওয়ার বাদে ভাগি গেলাম, আর তুমার লগে বাদে আমার বিয়া অই গেলো। ঠিকউ কইছো। আর সব কিছুর উপরে অইলো গিয়া আমার প্রেম খাঁটি। বুঝছেন? ইখান তো ঠিক। তোমার প্রেম খাঁটি আর আমার প্রেম কিতা? তোমার প্রেমও খাঁটি, আমি দুইজনর মিলিয়াও তো প্রেম অয় না নি? ও, আচ্ছা। দুইজনর প্রেম খাঁটি, এর লাগি একটা উছিলা তো। আচ্ছা, এখন কিতা করতাম? আচ্ছা, এখন তো সন্ধ্যা অই যার, যাওগি বাড়িত, কালকে দেখা অইবো নে। আচ্ছা, ভালা থাকিও। ওকে, আল্লাহ হাফিজ। ওকে, আল্লাহ হাফিজ। কাইল আসর অক্ত আইও। ভাই, কিবা লেট অই যায়। চল, খালি যাও। ওই যাই না, আপনারা অনো খাড়াও। আরে ভাই, ঢাকা এমবাসি যাইরাম, তোমার আর তোমার বউর টিকিট কনফার্ম করবার লাগি। হ্যাঁ? কিতা, কিতা, মানে আমার ফ্লাইট, আমার বউর ফ্লাইট? ধুর মিয়া, আমরা এখনো পাসপোর্টও বানাইছি না। ধুর রে বা, হালা বুড়বক কেন? লন্ডন তোর বংশর মাঝে গেছলে নি, এই? তান পাসপোর্ট দি তুই আর তোর বউ যাইতে পারবে, বুঝছস নি? তান যেহেতু লগে আছে। ধুর মিয়া, কারে কিতা বুঝাও, দাদারে আধা পড়াইরায়। তোমার তানর মাতে তো আমার সন্দেহ সন্দেহ লাগে। তোমার সন্দেহ লাগতো কেনে বা? আমরা সন্দেহ করার মতন কিতা কাজ করছি, কও চাই? আর বেশি মাতিও না মিয়া, প্রথম দিনকু কটাই মিয়ার ব্যবহারে আমার অনেক সন্দেহ অইছে। ও মাই, মাই, মাই। এই, তোর যদি সন্দেহ লাগে, তো তুই অত টেকা লেনদেন করলে কেনে? মাতিও না মিয়া, লন্ডনর স্বপ্ন দেখি আমারে তো আকুল করিয়া নাচাইলাইছো। তে আর আবুল সাইজ্জা গান গাও। ইতা মাত না, আমার 7 লাখ টেকা দেও, আমার দরকার নাই লন্ডন যাওয়ার। অতা মাত অখন মাতলে অইবো নি? টেকা অলরেডি এমবাসিত জমা দেওয়া অইগেছে। কত বইল পরেউ তুই আর তোর বউ বিমানো উঠতায় গুলাম অকল। একটু পরে প্লেনো উঠতাম মিস্টার মতই মিয়ার পাসপোর্ট দিয়া, আর লন্ডন যাইতাম তোমার দাদার ভিসায় নি। আরে মন্তাজ আলী, একটা জিনিস বুঝার চেষ্টা কর রে বা, তুই তো পয়লা যাইরে বে, তুই ভিসা আর পাসপোর্ট লইয়া গেলে অইবো নি? দেখো রমিয়া, রাস্তা ছাড়ো, আমরার দেরি অই যার, ধরা খাইমু পরে। চামচিকা উন্দুরর বাইচ্চা, ধরা খাইমু মানে? ধরা খাইমু মানে? ও, বুঝছি। ঢাকার বিমানরে আমরা মিস করমু, লস অইবো নায় নি? ও সোনা মাই গো, লটর বটর কি সুন্দর করি বুঝার দেখরায় নি। এ রে, আমি ইতা কুন্তা বুঝি না, অনো 7 লাখ টেকা আমার জাগাত দিয়া যাও। এ রে মন্তাজ আলী, তোমার 7 লাখ লইয়া আমরা বাগিয়া যাইয়ার না মিয়া। বাগিয়াও যাইরায় মিয়া, না করো কিতার লাগি? তুমি কিলা বুঝলে আমরা বাগিয়া যাইরাম মন্তাজ আলী? বুঝলাম কিলা নায় নি, গত রাইত আমার বাতেশায় স্বপ্নে দেখছে নানি, একটা চিল আইয়া নানি আমার মুরগির বাইচ্চারে অলা ঝাপটা মারি লইয়া যার গি। ও বুড়বক রে, তে তো গিয়া বাড়িত গিয়া চিল অগু ধরতে, ই আমরারে ধরাত পারিছস কেনে? অত মাত না, দয়া জনে আমার টেকা দিয়া দে। এই, ওখানে ধর। কিতা ধরতা? আরে, ও গান মানুষ খাউরে, আমারে বান্দিলা রে, আমারে, এ রে, কোথায়? এই, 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 এ রে, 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 এ রে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও গাঁওর মানুষ কেউ নাই নি রে? ও গাঁওর দেশে কিতা কররা? এ রে, আমি মামলা, মামলা। কিতা কররা? এই, এই, ইয়াল্লা, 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 গাঁওর দেশর কেউ নাই নি রে? আমারে বান্দিলা রে। হারামজাদা, হারামজাদা। এ রে, কটাই মিয়া, একটা ঠিক কর, ঠিক কর। এ রে, রে, রে। ফিটো, ফিটো, ফিটো। ইয়াল্লা। ফিটো। এই, লন্ডনি। আবার দে। এ রে, এ রে, এ রে। এ রে, কেউ নাই নি রে, আমারে বান্দিয়া থইয়া গেছে গি রে। বস, সহ্য হচ্ছে না। কিতা করতাম? এই মুহূর্তে গিয়া মামলা দিমু, বুঝছস নি? তুই আমার ফুড়িরে ডিস্টার্ব করস, আমার ফুড়িয়ে নিজে গিয়া সাক্ষী দিব, করা। ইটা কিতা মাতো বাপ্পা? দুসরা কুনু কালাম ছাড়বা নাই, কয়। এই, আমার লগে। চাচা, চাচা, কিতা লাগাইছো রে বাবা? এ ভাই, আরে, আমারে বান্দিয়া থইয়া গেছে গি রে। ইন্না লিল্লাহি, ইগু তো আমার বন্ধু মন্তাজ, এই। তোরে কে বান্দিল বে? আমারে খুলো, টাটা। ইয়াল্লা, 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 ইয়াল্লা। আমারে খুলো রে। ইয়াল্লা, ইয়াল্লা। আল্লাহ, তুমরা ফেরেশতা রে, তুমরা ফেরেশতা। বাস, বাড়ি যাচ্ছি। এ বেটি, তোর চাচা ভাই আছে না মিয়া? আল্লাহ, আল্লাহ। এ বেটা, সফরের বাচ্চা ভাই আছে। আল্লাহ। এ মন্তাজ, আল্লাহ, ঘুরে ধরো বে, কিতা অইছে তো? ও ভাই রে, ডাকাতি অই গেছে, বুঝছো নি? ওই যে লন্ডনি এগু বেঈমান, ইগু আসলে লন্ডনি নায়, আর কটাই আস্তা গাঁওরে ঠগিয়া নানি। আমারে ও গাছর লগে ভাই বান্দিয়া নানি, তারা হকলতা কাটি কুটি লইয়া বাগি গেছে। অত how cow কাইছে, একটা মানষে হুনছে না রে ভাই। ও মন্তাজ রে, ও মন্তাজ, ইতা কিতা হুনাই রে? ও মন্তাজ, আমার ফুড়িরে তো লন্ডনর কাছে বিয়া দিতাম আছলাম। হ্যাঁ? আমি আমার ভাতিজারে ভুল বুঝিয়া যাইতাম আছলাম থানাত মামলা দেওয়া তো। রাখ তোর মামলা, বুঝছস নি? টেকা পয়সা কুন্তা দিছস নি? আমার 7 লাখ গঙ্গায় গেছে গি রে ভাই রে, জাগা নাই, কুন্তা নাই। ও মন্তাজ রে, ও ভাই, হেবো করি রে টেকা পয়সা দিছি রে ভাই রে ভাই, ভাই রে ভাই, আমি তো বিশ্বাস করিয়া, বুঝছস নি? টেকা 5 লাখ দিছি। হ্যাঁ। ও লন্ডনর কাছে আমার ফুড়ি বিয়া দিতাম আছলাম, যাই হোক, আল্লায় আমার ফুড়িরে বাঁচাইছে। অখন বুঝছো নি? খালি যে লন্ডন, লন্ডন কইয়া পাগল অই গেছলায়। সারি দে, বাচ্চা সারি দে, গেছে গি গাঁও সারিয়া। চাচা, আমারে তো কত জাতর স্বপ্ন দেখাইয়া বেটায় গেছে। কিতা কইলে রে আফজল? তোরও স্বপ্ন দেখাইছে, কিন্তু স্বপ্ন পূরণ অইছে না, জানি এ বেটা। তুই তো শিক্ষিত মানুষ বে, ই বেশিক্ষিতর এখান ইলান তুই স্বপ্নত পড়লে কিলান, তারা চিনতে পারলা নি, তো সিটার না অরিজিনাল লন্ডনি? তোমার থাকি আমার ফুড়ি বউত শিয়ানা আছে, বুঝছো নি? তোমার কাছে আমার ফুড়ি বিয়া দিতাম না, তুমি ফগা। লাত মার আল্লার আল্লারে, ঘড়ি মোবাইল ইতা কিতার লাগি টেপ টেপ লাগাইছে, ইতা কেউ ফুড়ির বুদ্ধি আছে, পিঁপড়ার ডুল ভিতরে, লন্ডনি আর লন্ডনির চামড়ায় কাম লইছে। চাচা, ইতার মাত মাতিও না। লন্ডনির চামচা যে কটাই, ইগু আরো বড় বাটপার। আমার মেডিকেল নেওয়া লাগবো রে, আমার অবস্থা খুব খারাপ। ও হয় পস্তাইয়া লাভ কিতা, কও চাই? অউ সময় আমি কইছলাম, বালা করি খবর লও। লন্ডনি না ভুয়া লন্ডনি, না লন্ডনি হুনিয়ালো মানুষ পাগল অই যায়। পাগল একলা আমি অইছি নি, বুঝছো নি? আস্তা দুনিয়ার মানুষ পাগল করিলছইন, আল্লার আল্লার বাটপার আনতে আইয়া, বুঝছো নি? আল্লাহ, আমি অখন বাতেশারে গিয়া কিতা কইতাম? আমি প্যান্ট আরো দুইটা কিনছি আমার বাতেশার লাগি, 48 কোমরর, অখন আমার বউয়ে আমারে ধরিয়া মারবো। ও মন্তাজ আলী রে, ও ভাই রে, তোর এখান তো সেম বিপদি আমি। আমি হুসেন আলী মার্কেটো থাকি, বুঝছস নি, টাউনো গিয়া এখান চশমা কিনছলাম। আমার জাহানারারে কইছলাম, বিমানো উঠি অখান পিন্দিব রে মন্তাজ। অইছে, চুপ করো, ইতা মাতর মাতে কিতা করতায়? তুমি তো বেশি লোভ করছো, একটা কথা মনো রাখিও, লোভে পাপ, পাপে মৃত্যু। অখানো ধরলাম আমরা, আর জিন্দগিতে ইতা করতাম না। মনো আপনারারে থাকবো তো। কইরাম, মনো আছে, আপনারারে কইরাম, বুঝছো নি, যে কুনু জিনিস লোভ থাকি সাবধান থাকবা, লোভে পাপ, পাপে মৃত্যু।